여러분 안녕하세요. 점심 식사 맛있게 하셨어요? 皆さん、昼食は美味しく召し上がりましたでしょうか？ 저희도 저희도 일본에 와서 여러 가지 음식을 먹어봤지만 오늘 하코다테 교회 성도님들이 차려주신 점심이 최고로 맛있었어요. 私たち日本に何回も訪れ、たくさんの食事をしましたけれども、函館教会のこのパトラックが一番美味しかったです。 저희들을 사랑으로 맛있는 음식을 제공해 주셔서 정말 감사합니다. この愛を込めて私たちのためにお食事を準備してくださり、本当に感謝いたします。 이제 우리 조명숙 집사님의 간증을 앞두고 우리 은혜로운 간증전에 또 즐거운 찬양으로 시작하도록 하겠습니다. また証が持たれますけれども、その前に準備賛美をしたいと思います。 손뼉치며 주 찬양의 4장 손뼉치며 주 찬양에 부르시겠습니다. 할렐루야
앞으로 모셔볼까요? 우리 마스터 켄 목사님, 그 다음에 눈이 동그래지셨네. 松田健先生と隣のお友達、아이키 愛樹くん。愛樹くんと松田健先生、前 부장관의 で 모습을 한번 보도록 하겠습니다. 親子の絆を確認したいと思います。前でハンドモーション賛美お願いいたします。 神様にはできないことは何もありません。神様にはできないことは何もありません。あの山も谷も月も星も神様のもの。神様にはできないことは何もありません。じゃあ一つ、神様にはできないことは何もありません。神様にはできないことは何もありません。あの山も谷も月も星も神様のもの。神様にはできないことは何もありません。 아버지와 아들이 너무 아름답네요. 감사합니다. 우리 예수님의 사랑 신기하고 놀라와 우리 율동과 함께 찬양하시겠습니다. イエス様の愛不思議でびっくりを皆様で一緒に歌いたいと思います。 イエス様の愛不思議でびっくり。イエス様の愛不思議でびっくり。イエス様の愛不思議でびっくり。お、主の愛空より高く海より深く宇宙より広い。主の愛。イエス様の愛不思議でびっくり。イエス様の愛不思議でびっくり。イエス様の愛不思議でびっくり。お、主の愛空より高く海より深く宇宙より広い。主の愛。 감사합니다. 우리 아무것도 두려워하지 말라 찬양하시겠습니다. 17장입니다.
네, 환영합니다. 오후 집회 오신 여러분들을 환영합니다. 皆さん、午後の集会にお越しくださり、心より歓迎いたします。 오늘 또 오후에 간증과 또 질문의 시간이 이어질 텐데요. 今日も午後、証しとまた質疑応答の時間を持つ予定でおります。 저는 개인적으로 홋카이도에 또 이렇게 하코다테 교회에 오니까 정말 특별한 쉼을 누리고 있습니다. 私個人的にこの函館教会で個人的な休息を得ています。 하나님의 임재가 있는 이곳은 정말 힘을 주고 또 쉼을 주고 위로를 주고 있는 것을 느끼게 됩니다. 神様が臨在しているこの場所で本当に心も体も休息をいただいています。 오후 집회를 위해서 또 허인의 사모님께서 기도해 주시고 午後の 시작하겠습니다. 集会のために本稲さんがお祈りをしてくださいます。 사랑의 아버지 하나님, 天にいらっしゃいます愛なる神様、 저희 이 자리에 함께 하시게 하신 은혜를 감사합니다. ここにこのように集めてくださり、そのお恵みに感謝いたします。 우리가 이 자리에 모인 것은 하나님의 섭리라고 믿습니다. 私たちがこの場に集まれたことは神様のお導きと御心です。 지금 저희의 마음에 와주셔서 하나님께서 하시고 싶으신 일을 해주세요. 今、私たち一人一人の心に内住してくださり、神様がなそうとしてくださっていることをどうぞ成し遂げてください。 조명숙 집사님을 통하여 간증을 가지려 합니다. 今からチョウミョンスクさんの証が始まります。 주의 성령을 부어주셔서 깨끗한 통로 되게 하시고 그녀의 삶을 통해 예수님만 드러나게 하여 주시옵소서. 聖霊を注いでくださり、あなたの器として用いられますように、 예수님의 이름으로 イ 기도합니다. エス様の皆によってお祈りいたします。 네, 한국 새로남 쉼터에 저희는 각각 다른 시간에 다른 이유로 방문을 하게 되었습니다. 우리가 각 다른 연도와 다른 今、今回来たセロナムのメンバーは、個人個人違う時期にセロナムに行きました。 그런데 거기서 배운 복음과 진리를 저희 일상에서 계속 유지하는 것은 또 다른 숙제였습니다. でも私たちがその出会った神様との関係を維持していくということはまた違う課題でした。 그래서 이 믿음을 우리가 받은 이 은혜를 잘 계속 유지하기 위한 방편으로 소그룹을 시작하게 되었습니다. そしてこの受けた恵みを、そしてイエス様に出会った関係を維持しようと思い、この小グループを作りました。 그래서 소그룹의 그룹이 만들어진 이름이 새로남 코리아입니다. そして小グループの名前がセロナムコリアです。 네, 지금 4년 차에 들어서 있고 지금은 새로남 재팬도 있고 많은 사람들이 이곳에 함께 합류를 하고 믿음을 같이 이어나가고 있습니다. たくさんの方々がその小グループに参加され、そして日本でもその小グループがあります。 이 새로남 코리아의 오늘 회장님께서 오늘 간증을 주십니다. そして今小グループのリーダーをしてくださっていますチョウミョンスクさんが今日は証しをしてくださいます。 네, 간증을 주실 때 하나님의 은혜가 같이 임하기를 기도합니다. 証しをしてくださるときに皆様にお恵みがありますようにお祈りしています。 네, 안녕하세요. 皆さんこんにちは。 여러분들이 각자 집에서 정말 정성을 들여서
맛있는 점심을 준비해 주셨는데요. 그 사랑이 정말 느껴졌습니다. 감사히 잘 먹었습니다. 皆様から、皆様がご自宅で本当に心を込めて準備してくださった一品一品、本当に愛を感じることができました。本当に美味しくいただくことができました。ありがとうございます。 제가 그 많은 음식을 골고루 하나씩 다 먹어봤거든요. 너무 맛있었습니다. 一つ一つちょっとずつ皿に乗せて全部味見しました。全部本当に美味しかったです。 제가 어저께 집에 방에 혼자 있는데 문득 이런 생각이 들었어요. 여기 너무 좋은 거예요. 친절하시고 사랑도 많으시고 공기도 좋으시고 근데 제가 공기도 좋고 근데 갑자기 한 달 살이를 하고 싶은 거예요. 요즘 해외에 가서 한 달 살이 많이 하잖아요. 딱 여기 와서 제가 한 달 살이를 하고 싶은 거예요. 昨日部屋でふとこのような思いが浮かんできました。皆様本当に親切で優しくて愛を感じ、最近なんか1ヶ月どっか行って暮らすっていうのがちょっと流行ってるみたいなんですけれども、函館で1ヶ月、暮らしてみたいなと思いました。 저 이 일을 위해서 한번 기도해 보겠습니다. 그 일이 실천될지 모르겠지만 저 마음 같아 정말 하고 싶어요. 本当にやってみたいなと思いますけれども、それが現実になるかはわかりませんけれども、ぜひやってみたいです。 네, 오늘 저는 깊은 절망과 죽음의 두려움 가운데 있던 저를 회복시켜 주신 살아계신 하나님을 소개하고자 합니다. 今日は私が絶望の中に、そして死の恐怖から神様がどのように導いてくださったのか皆様にお明かししたいと思います。 제 인생은 예수님을 만나기 전과 후로 완전히 나뉩니다. 私の人生はイエス様に出会った以前と、そしてその後にもう完全に2つに分かれます。 과거에 저는 하나님보다 세상을 더 의지하며 살았습니다. 過去の私は神様よりも、この世のものに頼りながら生きてきました。 일이 가장 중요했고 성공이 인생의 목표였습니다. 仕事が私にとっては一番大切でしたし、そしてこの世で成功することが私の目標でした。 죽도록 밤낮 없이 일하면서 앞만 보고 달렸습니다. 前だけを見て本当に死ぬ気で一生懸命仕事をしていました。 그리고 저는 예수님을 알기 전에 술을 무척 좋아했습니다. 약간의 중독이었습니다. そしてイエス様に出会う前、本当にお酒が大好きでした。多分アルコール依存だったと思います。 무당집을 찾아가서 굿하기를 좋아했고 그 무당에게 직원들 체험까지도 그 사주를 보고 시키는 대로 했습니다. そして占いが大好きで、もう本当に何があっても占いに行って聞いて、そして小さいなんかビジネスをやっていたんですけれども、人を雇用するときも占い師に行って、この人を雇用した方がいいでしょうか、どうでしょうかということを聞いて雇用していたぐらい占いに頼っていました。 그러던 어느 날 남편의 사업이 부도가 나고 IMF 때 또 제가 운영하는 학원도 어려워지면서 큰 경제적으로 위기를 맞이하게 되었습니다. そんなある日、夫の、やっていた仕事が潰れてしまい、そして自分が個人的にやっていた塾も IMF で偏ってしまいました。 그때 설상가상으로 뇌종양이 발견되어 수술하게 되었습니다. そんな時に脳腫瘍が発見され、そして脳の手術を受けることになりました。 수술 후 제 삶에는 더 큰 고통이 찾아왔습니다. その術後、私には本当に辛いものが待っていました。 하루에 26달의 약을 먹어야 했고 약 부작용으로 한 달 만에 체중이 25kg씩 늘어나서 제 몸을 마음대로 움직이지 못하였습니다. 1日26錠以上もの薬を飲まなければいけなく、そしてその副作用で1ヶ月に25キロ太ってしまいました。 갑자기 살이 찌니까 제 살이 감당이 되지 않아서 앉으면은 그 찌지직 소리 나는 저만 아는 그 소리가 나면서 그 피가 줄을 흘렀습니다. 急激に太ってしまったので、この体が耐えきれずですね、この皮膚が破けるような感覚があり、血が出血したりもしていました。 눈은 빨갛게 충혈되었고 얼굴은 까맣고 머리카락은 수술하면서 다 밀어버렸고 몸무게는 거의 100kg에 나가는 아주 큰 괴물인 제 모습이었습니다. 顔は真っ黒になっていて、そして目はいつも充血し、脳の手術をしたので、全部、髪を剃っていたので、坊主で
体重は100キロ以上、もう獣のような姿でした。 글씨가 거꾸로 보이고 물건도 계속 떨어뜨리고 소변 보는 감각이 없어지는 등 여러 가지 부작용이 나타났습니다. 文字が反対に見えたり、この感覚がなかったので物を落としてしまったり、そしてトイレに行く感覚もよく分からなかったので、ちょっと失敗をしたり、そういった症状が現れました。 그 후에 중풍, 뇌하수체 종양, 췌장, 간, 신장의 종양, 갑상선 질환, 공황장애, 결핵 등 30여 가지 질병이 찾아왔습니다. それ以降、脳出張、そして中部、あと膵臓、あと甲状腺、いろんな、あとパニック障害、こういったような30以上もの症状が現れてきました。 좋다는 병원도 다녀보고 한약과 건강식품도 먹어보고 요양원을 찾아다녔지만 상황은 나아지지 않았습니다. なので、良いって言われる病院に行ったり、漢方を飲んだり、健康食、サプリなどを飲んでみたり、そしていろんな療養所みたいなのを転々としましたけれども、私の状況はあまり良くなりませんでした。 몸도 아프고 경제적으로도 어려웠으며 가족과의 관계가 무너지자 저는 하나님께 울부짖었습니다. 体もボロボロになり、経済的にも本当に大変で、そしてそればかりか家族との関係も壊れ、私は神様に泣き叫びました。 하나님, 제 인생은 왜 이렇게 됐죠? 제가 무슨 큰 잘못을 했나요? 라고 물었습니다. 神様、私はどうしてこのような人生を今歩んでいるんですか？私が何を悪いことをそんなにしたんですか？と聞きました。 경제적인 문제와 질병보다 더 힘들었던 것은 사람에 대한 원망과 미움이었습니다. 経済的な困難よりも私を苦しめていたのは人に対する恨みでした。 특히 저는 남편과 시어머니를 아주 많이 미워하며 살았습니다. 特に私は私の夫、そして義理の母親を本当に憎んでいました。 건강이 좋지 않았던 저는 혼자 있는 것이 늘 두렵고 무서웠습니다. 健康状態があまり良くなかったので、一人になるのが本当に怖かったです。 당시 남편은 자신만의 방법으로 스트레스를 풀기 위해서 매주 2박 3일씩 낚시를 다녔습니다. そしてそんな夫は自分なりのストレス解消法として毎回2泊3日の釣りに出かけていきました。 그러나 저는 그때 그것을 이해하지 못해서 많이 서운하고 싸움을 많이 하였습니다. それを理解できなかった私は、私を一人にしてという悲しい思いになり、夫と本当にたくさん喧嘩をしました。 돌이켜보면 저는 가족을 사랑한다고 했지만은 사실은 그들이 제 뜻대로 움직여주기만을 바랐던 사람이었습니다. 私はその時自分は家族を愛していると思っていましたけれども、今振り返ってみると、自分の思いのままに家族のことを操りたかったのだと思います。 아프니까 저밖에 몰랐던 것 같습니다. 体の調子があまり良くなかったので、本当に自己中心的な考えを持っていたのだと思います。 남편도 자녀도 시어머니도 내 힘으로 바꾸려고 했으니 갈등이 끊어지지 않았습니다. 夫も子供たちも、そして義理の母親との関係も自分の力でどうにか関係を改善しようと思っていたので、全然関係は回復しませんでした。 결국 중풍으로 인해 몸이 마비가 찾아왔습니다. 中部によって体が麻痺しました。 너무 무섭고 끔찍했습니다. 本当に恐怖が襲ってきました。 하나님이 벌 주시는구나라고 생각했어요. これは神様からの罰だと思いました。 왜 나한테 이런 고통을 주시냐면 많이 원망을 했습니다. そしてどうして私にこんな苦しい思いをさせるんですかと。 그곳에서 제 인생을 바꾸는 놀라운 진리를 배우게 되었습니다. そして知人にセロナムニュースタートセンターを紹介され、そしてそこに行き、本当に私の人生を丸ごと変える真理をそこで学ぶことになります。 저는 지금까지 제 머릿속에 떠오르는 모든 생각이 다 내 생각인 줄 알았습니다. 今までは全部自分がする考えすべては自分が作り出しているものだと思っていました。 그런데 미워하지 않으려 해도 미움 생각이 계속 들어오고 ですけれども、誰かを恨みたくない、憎みたくないと思うのにその感情がずっと入ってくる。 판단하지 않으려 해도 판단이 계속 들어오며 そして誰かを判断したくない、批判したくないと思っていても、誰かを批判するような思いがずっと入ってくる。 잔소리를 안 하겠다고 결심을 하고 또
결심을 해도 또 잔소리를 하는 제 모습을 보게 해주셨습니다. そして小言を言い、干渉したくないと思っていても、小言を言ってしまう自分の姿を見ました。 강의를 통해서 아까 앞에 목사님 설교 시간에도 말씀을 하셨는데요. 우리는 스스로 생각할 능력이 없으며 성령께서 우리의 능력이 되신다는 말씀을 배우게 되었고 내가 생각이 주인이 아니라는 것을 알게 되었습니다. 先ほどの説教でもおっしゃったように、自分で何かを考えを作り出すのではなく、聖霊様が私たちにそのような力を与えてくださるんだということを御言葉を通して学び、そして私自身が私の主人ではないんだということを学びました。 외부에서 들어오는 두 생각 중에서 우리가 TV 볼 때 TV 채널을 선택하듯이 하나를 선택하는 것이 내가 할 수 있는 전부라는 사실을 알게 되었습니다. そして私ができることはテレビのチャンネルを選ぶかのように、私の中に入ってくる考えのどちらかを私が選択することができるんだということが分かりました。 어느 날 원장님의 강의를 통해 우리의 진짜 싸움이 무엇인지 제가 모르고 평생 잘못 싸우고 있었다는 사실도 알게 되었습니다. そして講義の中で私は今まで何と戦っているのかにも気がつかず、間違った相手と戦っていたんだなということに気づきました。 강의 중에 보여주신 경기 영상을 제 영상을 아직도 잊지 못하고 있습니다. 講義の時にこのような写真を見せられたんですね。この牛を操るこの闘牛士の話を講義の中でしてくれたんですけれども、それを今でも忘れることはできません。 여러분 이 영상 안 보이시고 사진만 봐도 어떤 상황인지 대충 이해가 되시죠? 皆さんこの写真を見てある程度どういう状況かということをお分かりになるんじゃないかなと思います。 거대한 항소는 눈앞에서 흔들리는 붉은 망토를 향해 죽기 살기로 돌진합니다. この牛はこの前にあるこのマントに向かって必死になってそのマントに向かって走っていきます。 하지만 실제로 항소를 죽이는 것은 망토가 아니라 그 뒤에 숨어 망토를 흔드는 투사입니다. でも本当にこの牛を操っているのはこのマントではなく、そのマントを使って操っているこの人なのです。 그 영상을 보는 순간 저 눈물이 쏟아졌습니다. この映像を見ながら涙が流れました。 제가 바로 속았다는 것을 알게 되었습니다. 私自身この牛のようだと思えたからです。 사탄은 가족이라는 망토를 내 앞에서 흔들고 サタンは家族というマントを使って私の前でそのマントを使います。 성공이라는 망토를 흔들고 そして時には成功というマントを使って私を誘惑します。 질병이라는 망토를 흔들고 있었는데 そしてまた病気というマントを使って私を刺激してきました。 저는 그 뒤에 진짜 원수를 보지 못한 채 일에 미쳐 있었고 남편과 아들, 시어머니만 붙들고 싸우고 있었던 것입니다. でも私はそのマントの後ろにいる本当のその存在、サタンがいるということに気がつかず、私は仕事に没頭し、そして夫を攻撃し、子供、そしてまた義理の母を攻撃していたのです。 그때 깨달았습니다. その時気づきました。 진짜 싸움은 사람이 아니라 내 믿음을 무너뜨리고 하나님과의 관계를 끊으려는 숨어서 조종하는 사탄과의 싸움이라는 것을 알게 되었습니다. ここで気づいたのは、本当の戦いは私が誰か人と戦うのではなく、その裏にいる存在、サタンとのこの霊的な戦いなんだということに気づきました。 이 싸움에서 이기는 가장 단순하고 강력한 방법을 가르쳐 주셨습니다. そしてこのサタンに打ち勝つ一番シンプルな方法を知りました。 바로 매 순간 예수님을 선택하고 예수님을 이름을 부르는 것이었습니다. 毎瞬間イエス様を呼び求め、イエス様を選択することです。 걱정이 올 때도 예수님, 心配事がある時もイエス様、 두려움이 올 때도 예수님, 不安や恐怖が来た時もイエス様、 분노가 올라올 때도 예수님, 怒りがこみ上げる時もイエス様、 감정과 생각을 붙잡고 씨름하는 대신에 예수님을 바라보는 훈련을 시작했습니다. その自分の感情、そういったものに没頭するのではなく、イエス様を見上げる訓練を始めました。
물론 처음에는 실패도 많았습니다. 無論最初からそれがうまくいったわけではありません。 그동안 남편이 낚시를 가도 잔소리지 않고 쉼터에서 배워서 잘하고 있었는데 어느 날 주말에 남편이 낚시를 간다고 하니까 순간 또 화가 확 올라오는 것입니다. だいぶ長い間、夫が釣りに行くって言っても小言を言わずにちゃんとこう乗り越えられたんですけれども、ある週末、その釣りに行くっていう夫を見て瞬間的にこの怒りがこめ上げてきました。 제가 예전에 늘 하던 말이 있어요. 私が夫にいつも言っていた言葉がありました。 또 가요? また行くの？ 나도 모르게 툭 튀어나오는 거예요. 남편이 가장 싫어하는 말입니다. この言葉を夫は一番嫌います。でもそういった言葉がふと出てきました。また行くの？ 그때 다행히도 남편이 화를 내지 않고 다시 저한테 쉼터 가야겠네라고 말했어요. その時夫は怒ることせず、またちょっとセロナム行った方がいいんじゃないって私に言ってきました。 왜냐하면은 쉼터에서 제가 배우고 오면은 그날부터 한동안은 남편 엄청 사랑하고 잔소리 안 하거든요. 맛있는 것도 많이 해주고요. なぜならば、セロナムニュースタートセンターに行くと、そこで学んだことを実践するので、夫に小言も言わず、すごい優しくなるので、私の夫は私がそのニュースタートセンターに行くのをすごい喜んでいます。 그 순간 아차 싶은 거예요. 바로 미안하다고 사과하고 잘 다녀오라고 보냈습니다. 一瞬ちょっとハッとして、その時夫は怒らなかったんですけれども、謝り、行ってらっしゃいと言って送りました。 다시 예수님을 부를 때마다 하나님은 놀라운 승리를 경험하게 해주셨습니다. 毎回イエス様を呼び求める時に神様は本当に素晴らしい勝利の経験を経験することができるようにしてくださいます。 가장 먼저 제 마음에 기적이 일어났습니다. 一番最初起きたのは私の心の中の奇跡です。 세상에 줄 수 없는 평안이 찾아왔고 두려움이 떠나갔습니다. この世界では経験することのできない平安があり、そしてこの恐怖の気持ちがなくなりました。 남편에 대한 원망이 감사로 바뀌었습니다. 夫に対する恨みが感謝へと変わりました。 아이들을 통제하려는 마음이 존중으로 바뀌었습니다. 子供たちを干渉しようとする心が子供たちを尊重する心へと変えられました。 함께 살던 시어머니에 대해 미움이 들어올 때마다 하나님 이 생각은 제 생각이 아니잖아요. 一緒に同居している義理の母に対する憎いという思いが出てくるたびに、神様、これは私がしたい思いではありません。 저 이 생각 끊고 싶어요. 神様、この思い、私したくないですとお祈りしました。 도와주세요. 기도하면서 계속 예수님을 부릅니다. そして助けてくださいとイエス様を呼び求めながらお祈りします。 그러면 어느 순간 어머니가 불쌍하고 아버님이 안 계시는 그분이 외로워 보이면서 진심으로 사랑하게 해주셨어요. そうすると、ふとした瞬間に、その義理の母親が、かわいそうと言いますか、愛おしく見えて、そしてまた、もうご主人様を、義理の父が亡くなって本当に寂しいんだろうなという思いが出てき、心から優しくすることができました。 미움이 사랑으로 변화되었습니다. この憎しみが愛の感情へと、変わりました。 지금도 가끔 제 본성이 올라올 때가 많습니다. 今も私の本性が出てくる時がたくさんあります。 아들이 궁금해서 전화를 했다가 저도 모르게 잔소리를 하면은 아들이 엄마 왜 전화했어요? 또 잔소리하네요. 전화를 끊는다고 저한테 협박합니다. たまに息子がどうしてるかなと思って電話をすると、自分も気づかないうちに息子に小言を言います。そうすると息子が、お母さんなんで電話したの？小言言うんだったらもう切るよと言われることもあります。 그럴 때마다 저는 즉시 예수님을 부릅니다. その時すぐにまたイエス様を呼び求めます。 그리고 아들에게 미안해, 엄마가 또 잔소리했네라고 사과합니다. そしてすぐに息子にごめんね、また小言を言ってしまったねと謝ります。 예전 같으면 절대로 하지 못했을 것입니다. 以前の私の姿では想像もできないことです。 이런 은혜 가운데 다 큰 두 아들과 매주 목요일마다 소그룹을 한 지 벌써 4년이 되어가고 있습니다. こんな恵みの中でもう成人した息子2人と一緒に毎週木曜日小グループをしています。 제가 변하자 가정도 변하기 시작했습니다. 私が
変えられていく中で、私の家族が変えられていきました。 과거에 제가 남편 몰래 지인에게 큰 돈을 빌려주었다가 문제가 생긴 적이 있었습니다. 過去に、夫と相談なく知人に多額のお金を貸したことがあります。 그 일로 남편은 저를 신뢰하지 못하게 되어서 이혼을 하자고 하면서 집을 나가버렸습니다. それ以降、夫は私のことをもう信用できないと言い、離婚しようと言われ、家を出て行きました。 교회도 10년 넘게 떠나 있었습니다. そして教会も10年以上通っていませんでした。 그러다가 처음으로 제가 남편에게 무릎을 꿇고 용서를 구했습니다. そしてその時に初めて夫にひざまずいて、申し訳なかったと謝りました。 남편이 18개월 만에 집으로 돌아왔습니다. そして1年半ぶりに夫が家に戻ってきました。 한때는 서로를 원망하며 멀어졌던 부부였습니다. 一時は本当に仲が悪かった私たち夫婦ですけれども、 내가 몸이 아프다는 이유로 남편에게 참 이기적인 사람이었다는 것을 깨닫게 되었습니다. 体の調子が悪い、病気があるということを理由に、本当に自己中心的で、自己中心的に夫に接していたなということに気づかされました。 뒤돌아보면 20년이 넘는 그 긴 세월 동안 제가 늘 아프게 지냈던 제가 지겹고 도망가고 싶었을 텐데 이런 나를 버리지 않고 함께 해준 남편이 늘 고맙고 감사했습니다. この、振り返ってみると20年以上もこの病気を患いながら、いつも調子が悪い私といるのも大変だった、と思います。でも、そんな私にいつも寄り添って、くれた夫を考えると本当にありがたいなと、思います。 아이들 앞에서는 언제나 아빠를 칭찬하는 말만 했습니다. それ以降、夫に対して特に子供たちの前では夫を褒める言葉以外は言いませんでした。 예전에는 내가 늘 옳고 아빠는 틀렸다고 말했습니다. 以前の私はいつも夫が間違っていて私が正しい、お父さんが間違っていてお母さんが正しいといつも言っていました。 지금은 10년이 넘는 세월을 즐기던 낚시를 가지 않고 교회 수석 집사로 열심히 하고 있습니다. 今では10年以上も行っていたその釣りをもう行かなくなり、今は教会にも通っていて、 지금은 저와 함께 기도하고 함께 하나님을 바라보는 가장 든든한 믿음의 동역자가 되었습니다. 今は私と一緒にお祈りもしてくださる本当に心強いパートナーです。 하나님은 제 마음뿐 아니라 육신도 회복시켜 주셨습니다. 神様は私の心を回復してくださっただけではなく体も回復してくださいました。 쉼터에 입사한 지 일주일 만에 중풍으로 인해 마비되었던 몸이 다 회복되었습니다. セロナムニュースタートセンターに行って、1週間後、このチューブで麻痺した体の感覚が戻ってきました。 왼쪽 팔다리와 오른쪽 입이 마비되어 침을 흘리던 제가 정상적으로 걷고 말하게 되었습니다. 左が全身麻痺をしていたので、口も麻痺し、腕、足全部麻痺していたので、よだれがいつも垂れていたんですね。そんな麻痺の症状が全部なくなったのです。 성경 속 중풍병자의 이야기가 제 삶에서 실제로 일어난 것입니다. 聖書の中で出てくるそのチューブの話が実際自分の経験となりました。 중풍으로 인해서 병원에서 치료를 특별하게 받은 건 없었습니다. 特に病院で何か、特別な治療をしたわけではありません。 가끔 제 자신을 돌아보면 믿어지지 않을 때가 있습니다. 自分自身のこのいろんな病気を振り返ると自分自身も信じられないことがたくさんあります。 참 신기합니다. 本当に不思議です。 또 제가 췌장에 6.5cm가 되는 큰 종양이 있습니다. 膵臓に腫瘍が6.5センチほどの腫瘍があります。 너무 커서 담도, 십이지장, 췌장을 모두 제거해야 된다고 수술을 권유받았습니다. あまりにもその腫瘍が大きいので、その周囲にある臓器も一緒に撤去しなければいけない手術をした方がいいと勧められました。 수술 날짜를 예약하려고 가던 날 하나님께서 기이한 방법으로 수술 예약을 할 수 없도록 사람을 통해서 역사하셨습니다. そしてその手術の日を決めようと病院に行くその日に本当に神様の不思議なお導きで手術をしないということを選択することができました。
그럼에도 하나님께서 제 마음에 평안을 주셨고 저는 수술을 하지 않기로 결정을 하였습니다. そして心に平安が与えられ、手術をしないという選択をしました。 그리고 몇 년 뒤 검사에서 그 종양이 흔적도 없이 사라졌다는 사실을 알게 되었습니다. そして数年後また検査をしたんですけれども、その腫瘍がもうきれいになくなっていると言われました。 세상적인 방법으로는 도저히 불가능한 일입니다. この世の科学で考えると不可能なことだと思います。 또한 저는 뇌하수체 종양과 황반 변성, 녹내장 초기, 망막 혈관 막힘으로 인해 4년 동안 앞이 보이지 않는 증상을 겪었습니다. 私は脳卒中のせいで黄斑変性っていうものがあり、緑内障の初期の症状があって、数十秒間一瞬前が見えなくなるという症状がありました。 정말 신기하게 이 네 가지 병은 현대의학으로 완치가 불가능한 병입니다. この症状はこの現代の医学では完治されない病気です。 네 가지 중 한 가지만 걸려도 앞이 보이지 않는 병들입니다. この4つのうち1つの病気になっただけでも目が見えなくなる病気です。 저는 그 네 가지를 가지고 있었습니다. そのすべて4つ全部を私は持っていました。 몇십 초 동안 앞이 전혀 보이지 않는 현상이 나타날 때 그 두려움과 공포는 뭐라 표현하기 힘듭니다. 数十秒間いきなり急に前が真っ暗になって全然見えなくなるんですね。その時のこの恐怖というのは言葉に表すことのできない恐怖でした。 영원히 보이지 않으면 어쩌지? 처음에는 눈을 뜨는 것이 정말 두렵고 무서웠습니다. これで永遠にもうずっと見えなくなったらどうしようと思うと目を開けるのが怖いほどでした。 그러나 언제부터인지 제가 정확히는 기억은 못하지만 그 증상이 나타나지 않은 지 꽤 오래되었습니다. いつからだっていうのははっきり覚えていないんですけれども、いつからかそのような症状が出てきませんでした。 그러나 병원 검사는 해보지 않았었습니다. でも病院でまた精密検査はしなかったんですけれども、 그런데 지난 5월 달에 제가 눈병이 나서 오랜만에 안과를 찾게 되었습니다. でも今年の5月に本当に久しぶりに目になんか出来物ができて、10年ぶりに眼科に行きました。 그 안과를 10년 만에 간 것입니다. 10年ぶりにその眼科に行ったわけです。 왜 이렇게 오랫동안 오지 않았냐면서 눈은 괜찮냐고 물어보셨습니다. その病院のお医者さんからなんでこんなに長い間来なかったんですか？目の調子はどうですか？と聞かれました。 괜찮다고 하니까 그럴 리가 없다면서 검사를 계속 권유하셨습니다. 大丈夫ですと言ったら、いや、もう一度検査してくださいと言って、検査をさせられました。 저는 의사가 손님이 너무 없어갖고 돈 벌기 위해서 계속 검사를 권유한 줄 알았어요. あまり患者さんがいなくて、儲けのために検査を進めるのかなと思っていました。 계속 안 한다고 하니까 계속 권유하셨어요. もう検査しなくて大丈夫ですと言ったんですけれども、もうしてくださいって勧めてきました。 그래서 불쌍해서 검사를 했습니다. なのでもうしょうがないなと思って検査をしたんですけれども、 검사 결과를 보시고 의사선생님이 깜짝 놀라셨어요. そしてその検査結果を見てお医者さんがびっくりしていました。 이게 제가 쉼터 들어가기 2년 전에 거기서 찍은 사진이고, 이거는 최근 5월 달에 찍은 사진입니다. これが2016年に撮った写真で、これ皆さん右側ですね。右側にあるのが今年の5月に撮った写真です。 여기는 조금 정확하게는 안 나타나는데 이걸 확대해서 보면은 여기에 있는 망막이 이게 다 이렇게 점이 막 빠바박 찍혀 있어요. 막혀 있는 혈관이 막혀 있는 표시가 나거든요. ここでは写真ではちょっと見づらいんですけれども、この黒い方の、左側の写真を見るとすごい点々がいっぱいあるんですね。その点々っていうのは血管が詰まっているっていう、ことなんです。 이게 다 완전히 막히면 아예 실명이 되는데 이게 중간중간 막혔기 때문에 제가 가끔씩 보이지 않았던 것 같아요. それが完全に塞がれてしまうと失明するんですけれども、完全に塞がれてはなかったので、時々見えなくなったりっていう症状があったわけです。 5월 달에 검사는 아주 깨끗했습니다. そして今年の5月に検査した結果、本当に綺麗になっていました。
의사 선생님이 너무 흥분하셔가지고 도대체 저보고 뭘 먹었냐고 물어보셨습니다. お医者さんが興奮して私に一体何を食べたんですかと聞いてきました。 그래서 제가 기도 많이 했습니다고 했습니다. そして私はお祈りをたくさんしましたって答えま 근데 し 의사 た。 선생님이 그럴 수도 있지 그러셨어요. そしたら先生が、そういうことも時々あるよねと答えてくれました。 예, 밖을 나오면서 제가 하나님 왜 지금에 와서 이것을 확인시켜 주실까? 이미 보이지 않는 증상이 없어진 지 몇 년이 지났는데라는 생각이 들었습니다. もうこう一瞬見えなくなるっていう症状がなくなっても数年経っていたんですけれども、神様はどうしてこれを改めて確認させてくださったんだろうと思いました。 이미 경험하고 있으면서 지금 이 상황이 믿어지지 않고 의심이 생기는 겁니다. もう経験をしていたにもかかわらず、この状況が本当に受け入れられずに、なんか疑いの気持ちが出てきました。 제가 의심이 좀 많은 편이거든요. 그래서 일주일 후에 다시 병원을 찾아갔습니다. 私本当に疑い深いので、1週間後また、病院に行きました。 다시 한 번 더 설명을 부탁드렸습니다. そしてもう一度説明してほしいとお医者さんに言いました。 그냥 가기 죄송해서 제가 빵을 한 보따리 사가지고 갔습니다. そしてちょっとまた説明してっていうのが申し訳なかったので、ちょっと差し入れを持って行ったんですね、そのお医者さんに。 엄청 좋아하시면서 설명을 아주 친절하게 해주셨습니다. そして、そのお医者さんが本当に丁寧に、私の症状を説明してくださいました。 결과는 똑같았습니다. 結果は同じでした。 그때 문득 저에게 확실한 도장을 찍어주신 것 같았습니다. その時ふともう完全なこの印を押してくださるような感覚がありました。 그 은혜를 다시 상기하기를 바라셨고 잊지 말라는 메시지로 들렸습니다. この受けた恵みを忘れてほしくない、そのようなメッセージが送られているような気がしました。 저는 이제 분명히 말씀드릴 수 있습니다. 私は今はっきりと皆様にお伝えすることができます。 내 힘으로는 미움도 원망도 질병도 해결할 수가 없었습니다. 私の力ではこの病もこの憎しみの心もすべて変えることはできませんでした。 그러나 예수님을 부르기 시작했을 때 제 마음을 변화시키셨고 가정을 회복시키셨으며 건강도 회복시켜 주셨습니다. しかし、イエス様を呼び始めた時に、私の心を変えてくださり、そして私たちの家族を回復してくださり、そして私の健康をも回復してくださいました。 예전에는 사람을 바꾸려고 애썼습니다. 以前は私が誰かを変えようと努力していました。 그러나 사람을 변화시키는 분은 하나님이셨습니다. でも、人を変えるのは神様です。 예수님은 제 환경을 먼저 바꾼 것이 아니라 제 영적인 눈을 먼저 열어주셨습니다. イエス様は私の環境を変えてくださったのではなく、先に私の環境を変えてくださったのではなく、私の霊的な目を開いてくださったのです。 변화의 능력은 어떤 방법에 있는 것이 아니라 오직 예수 그리스도께 있었던 것입니다. この変えられる力というのは何かの方法、特別な方法ではなく、イエス様だけにあったのです。 예전에 저는 성공만을 위해 달렸습니다. 以前の私は成功に向かって走っていっていました。 그러나 그 끝에는 병든 몸과 깨어진 가정뿐이었습니다. でもその結果は病気と、そして家族の仲が悪くなるということでした。 지금의 저는 하나님 한 분만 의지하며 살아갑니다. 今の私は神様だけに頼り生きていっています。 하나님은 마음의 평안과 건강 그리고 가정의 회복까지 덤으로 주셨습니다. 神様は心の平安だけではなく、健康、そして家庭の回復という、ボーナスまでくださいました。 환경이 바뀌어야 행복한 것이 아니었습니다. 環境が変わることで幸せになることではありませんでした。 나와 하나님과의 관계가 바로 설 때 삶의 모든 꼬인 매듭이 하나씩 풀리기 시작했습니다. 私と神様との関係がしっかり、立った時に、しっかりなった時に、私の絡まっているすべての問題が一つ一つ解かれていくことを経験しました。 내 힘으로는 할 수 없었지만 하나님은 하실 수 있으셨습니다. 私の力では何もできませんでしたけれども、神様はなさることができました。 저는 병이 나아서 하나님을 믿는 것이 아닙니다. 私はこの病が癒されたので神様を信じているわけではありません。 하나님을 만나고 나서 비로소 진정한 회복이 무엇인지 알게 되었습니다. 神様に出会った後、真の回復がどういったものなのか経験しています。 예수님은 지금도 살아 계십니다. イエス様は今も生きておられます。
저는 지금 은혜 사모님이 통역하는 그 짧은 시간에 저는 계속 마음속으로 예수님을 부르고 있어요. 今、もう私、証しをしながら、イエス様を考えながら証しをしています。 왜냐하면 제가 계속 예수님과 연결되어야 되기 때문입니다. なぜならば、毎瞬間瞬間私はイエス様とつながっていなければいけないからです。 저를 회복시키신 것처럼 여러분의 삶도 회복시키실 수 있습니다. 私の人生がこのように回復し癒されたように、皆様の人生も回復し癒されると思います。 지금도 살아계셔서 제 삶을 인도하시는 하나님 때문에 제 가슴은 날마다 벅찹니다. 今も生きておられ、私の人生を導いてくださっている神様がいるので、私の胸はその愛でいっぱいです。 저는 오늘도 고백합니다. 私は今日も告白します。 하나님, 이 기가 막힌 은혜를 제가 평생 어떻게 다 갚을 수 있을까요? 神様、私に施してくださったこのお恵みを、私がどのようにお返しすることができますでしょうか。 저를 기가 막힐 웅덩이와 수렁에서 건져주신 하나님, 私を泥沼から救ってくださった神様、 슬픔의 인생을 기쁨으로 바꾸어 주신 하나님, 悲しみの人生から喜びの人生へと変えてくださった神様、 지금도 살아계셔서 저를 빚어가시는 신실하신 하나님께 모든 감사와 영광과 찬송을 올려드립니다. 今も生きておられ、私のことを作り変えてくださっている神様に、すべての栄光をお返ししたいと思い 끝으로 ま 저희 す。 사진을 좀 보여드리겠습니다. 最後に私の家族の写真を皆さんにお見 아주 せ 무서운 사진입니다. これが私の過去の写真です。 이게 제 왜 두 장을 보냈냐면요. 원래 제가 저렇게 생겼는지 알까봐 옛날 미스 때 사진과 같이 こ 올렸습니다. れが、右側が病気になる時前の写真、そして、皆さんの左側が病気になった時の写真です。 저 사진은 뇌종양 수술 후에 18kg 빠진 몸인데도 저예요. あ 저런 れ 거예요. は脳の手術をした後に急激に太った後に18キロ落とした後があのような状態でした。 저 모습에서 이 정도면 완전히 성공한 거죠? ね、あれから今ぐらいまで回復したって成功したと思いませんか皆さ 갈수록 점점 제 몸과 얼굴을 회복시켜 주시는 것 같습니다. ん。徐々に徐々に私の顔と体を神様は回復してくださっています。 마지막으로 저희 가족 사진 보여드리겠습니다. 最後にこれが私の家族の写真で 저 す。 아들만 둘입니다. 私は2人の息子がいます。 모두가 다 잘생겼죠? どうですかハンサムですか私の息子。 감사드립니다. ありがとうございます。 お 기도하겠습니다. 祈りいたします。 하늘에 계신 하나님, 天にいらっしゃいます神様、 오직 해답이 주님께만 있는 것을 알았습니다. すべての答えは神様にしかないということを分かりました。 길이요 진리요 생명이신 예수님을 붙들고 이겨야 되는 것을 다시 확인했습니다. 道であり命であるイエス様にしがみつき、勝利しなければいけないということを学びました。 예수님 부르면서 그분의 이름의 능력으로 질병, 악습, 감정으로부터 벗어나게 해주셔서 지금도 살아계신 예수님을 체험하게 도와주세요. イエス様を呼び求めて、病から、そして悪習慣から自分の感情から抜け出し、今も生きているイエス様を経験することができますようにお導きください。 이 시간 저희들 마음에 예수님 한 분만 바라보게 도와주시기를 사랑이 많으신 예수님의 이름으로 기도드렸습니다. この時間もイエス様だけを見上げる時間となりますように、イエス様の皆によってお祈りいたします。 아멘. ありがとうございます。 네, 감사합니다. 저희가